뺍시다. 살짝. 입니다. 됐어. 하나씩 왼쪽 당 만듭시다. 11자 먼저 만들고 버텨보세요. 세게. 더 이렇게 해주세요. 버티세요. 됐습니다. 살짝 회전해주세요. 네, 한없이 발. 자, 잠깐만요. 11자 만들고 합시다. 버티세요. 세게. 네, 숨 마실게요. 또 버틸까요? 세게. 더 세게. 됐어요. 살짝 회전. 다리는 떼지면 안 됩니다. 고개만 최대한 숙이고 흉곽 구부리고. 네, 편하게 내려가세요. 힘 빼요. 한 번 더. 호흡 한번 해줍시다. 하나씩 밑으로 한 칸 내려오시고 오른쪽으로 조금만 더 와주세요. 네, 크로스 해주세요. 제가 한번 할게요. 이렇게 한번 누르시다. 고개 한번 숙여주세요. 한번 최대한 숙여주세요. 살짝만 누를게요. 살짝. 됐어요. 호흡 한번 하고. 네, 다시 한번 그 상태로 일어나시고 꽉지 뒤로 끼시고. 자, 무릎은 똑같이 부리고 살짝 깍지. 왼쪽 뒤꿈치를 잡고 편하게 있으시고 어깨에 힘 빼고 저한테 기대고 살짝. 됐습니다. 손목에 힘 빼고 힘드세요? 호흡 한번 하시고요. 맞으세요? 네. 요렇게 어깨에 힘만 많이 빼주시고 겨드랑이에 힘 빼주세요. 겨드랑이에 힘 더 빼요. 살짝만 할게요. 살짝. 됐어요. 반대편으로. 하나씩 약하게 합시다. 하나씩 오른쪽으로 한 칸만 더 와주세요. 됐습니다. 발 한번 주시고. 빼요. 됐습니다. 손목 이렇게 손목이랑 엘보 이렇게 조금 굽었다가 폈다가 이렇게 굽었다가 잠깐만 계세요. 다시. 오늘 턱이랑 요런 데는 안 건들게요. 네. 베개 대고 옆으로 머리 한번 들고. 네. 어깨에 힘 빼시고요. 골반에 힘 쭉 뺍시다. 살짝. 됐습니다. 호흡 한 번만 더 해주세요. 하나씩 머리 한번 들고 엎드릴 거예요. 왼쪽으로 옆으로 한번 누르시고. 잠시만요. 깍지 한번 끼고. 요렇게 숨 들이마시기. 후. 자, 숨 들이마시고. 후. 자, 어깨 힘 빼시고 쭉 늘릴게요. 네. 호흡 한번 하세요. 그리고 네. 반대로 한번 눌러주세요. 테이블 양쪽 테이블 꽉 잡아주시고요. 고개를 한쪽으로 돌리시면 됩니다. 자, 버티는 것부터 한번 하겠습니다. 살짝 벌려서 들어 올려주세요. 쭉 버텨주세요. 버텨주세요. 됐습니다. 호흡 한번 합시다. 한 번씩 발목 다치거나 이런 거 없죠? 네. 발목에 힘 많이 빼주세요. 네, 살짝. 됐어요. 살짝. 무릎. 됐습니다. 힘만 쭉 빼주세요. 살짝만 누릅시다. 힘 빼요. 됐어요. 쭉. 됐습니다. 내려놓을게요. 힘 빼요, 힘 빼요, 힘 빼요. 한 번 더. 됐습니다.
하나씩 밑으로 조금 내려오고 11자로 팔 내려놓으세요. 뒤쪽으로 한번 올려놔볼게요.